장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 준비물, 필립스 드라이버, 플라스틱 패널 리무버, 새 LCD 커버, 청소용 브러쉬, 샵사인 단계 1, 전원 차단. 노트북의 전원을 완전히 차단하고 배터리를 분리하세요. 이 단계는 안전을 위해 필수적입니다. 샵사인 단계 2, 하단 패널 제거. 필립스 드라이버를 사용하여 하단 패널의 나사를 모두 풀어줍니다. 나사를 분실하지 않도록 주의하세요. 하단 패널이 느슨해지면 플라스틱 패널 리무버를 사용해 조심스럽게 분리합니다. 샵사인 단계 3, 내부 청소. 내부에 먼지가 쌓여 있을 수 있으므로 청소용 브러쉬로 내부를 부드럽게 청소합니다. 이 과정은 노트북의 냉각 성능을 유지하는 데 중요합니다. 샵사인 단계 4, LCD 커버 분리. LCD 커버를 고정하는 나사를 찾아서 제거한 후 플라스틱 패널 리무버를 사용하여 LCD 커버를 조심스럽게 분리합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 샵사인 단계 5, 새 LCD 커버 장착. 새로운 LCD 커버를 준비하고 기존 커버를 제거한 위치에 맞춰 조심스럽게 장착합니다. 나사를 이용해 고정합니다. 이때 나사를 너무 세게 조이지 않도록 주의하세요. 샵사인 단계 6, 하단 패널 재조립. 하단 패널을 원래 위치에 다시 장착하고 나사를 모두 조여줍니다. 모든 나사가 제대로 고정되었는지 확인하세요. 샵사인 단계 7, 전원 연결 및 테스트. 배터리를 다시 장착하고 전원을 연결한 후 노트북을 켭니다. LCD 화면이 정상적으로 작동하는지 확인합니다. 만약 문제가 발생한다면 무료 전문 진단 서비스에 문의해보세요. 샵사인 추가 팁. LCD 교체 후 문제가 지속된다면 수리 전 견적을 요청하는 것도 좋은 방법입니다. 전화 없이, 이동 없이 간편하게 서비스를 이용할 수 있습니다. 필요한 모든 절차를 통해 안전하고 간편하게 수리를 진행하세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.